이 시각 세계였습니다. 이 시각 세계였습니다. 선생님, 왜 또 안 된다고 그래? 별로 마음에 안 들어요. 가사가? 가사가. 가사가. 너무 슬퍼서? 옛날에 했던 거. 그러세요? 그러면 옛날에 했던 것 중에 아까? 우리 원님들은 안 배운 게 태반이니까. 명곡이 앞에가 명곡입니다. 그런데 좋은 곡, 명곡은 다 앞에 쏠려 있어요. 앞에 있어요, 명곡이. 뒤로 가면 명창 자신의 한탄조가 많이 있고 또 그 밖에도 명인들이 자기가 기분 좋아서 한 수 이렇게 했던 것 그런 것들이 노래로 불린 것도 있고 그래서 사적인 그런 것들이 나중에 이렇게 노래 불러서 이제 모두가 공감하는 공감대로 형성 가긴 했지만 그런 것들이 많이 있어요. 그리고 이쪽으로 가면 훨씬 좋은 시들이 많죠. 앞쪽에. 앞쪽에. 그러니까 훨씬 더 더 크게 더 좋은 곡들이 많이 있어요. 그럼 우리가 그때 꾸미로다는 다 배웠죠? 꾸미로다 다 배웠습니까? 저번 주에. 지난주에? 지난주에? 네. 지난주에 다 했어요? 꾸미로다? 심메삼경. 나 이거 안 했어요? 진짜? 응. 다른 데서 하시는 거 같아. 인터넷에서 봤나 봐요. 안 했어요. 심메삼경. 이놈을, 이놈을 저기 봐야. 복습을 한 다음에 앞으로 돌려서 하십시다. 우리 조 선생님이 조 선생님이 제 것 가사가 별로라고 하니까 나중에 이제 도반들이 또 오면 그분들이 또 좋다 하면 또 저기 봐요. 친구들이 좋다고 한다고 또 다 하실 거예요. 그러니까 그러지만 오늘은 좀 존중해 드려서 심메삼경 한다면 앞으로 돌립시다. 심메삼경. 시작. 심메삼경. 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 병이 들어 진불 안 썩 억참 못 잤니 힘 그리워 병이 들어 진불 안 썩 억참 못 잤니 넘봐줘 내 앞에 와서 구곡간장 애를 태운지 넘봐줘 내 앞에 와서 구곡간장 애를 태운지 두견아 울어라 너가도 울고 나도 울어 두견아 울어라 너가도 울고 나도 울어 울어 주야 같아 아할로 긴 긴 밤 허걸 주야 가자 아하 긴 긴 밤 허걸 긴 긴 밤 허걸 긴 긴 밤을 같이 울어 같이 울어 이 밤을 새우자 이 밤을 새우자 아이고 대구 하하거다 아이고 대구 하하거다 아이고 대구 하하거 성화가 났네 성화가 났네 아무래도 지난주에 배웠다고 참 빨리 배우시네요 그러나 따로 여러분들만 시키면 우리 회원님들이 하실 수 있으실까? 아직은 좀 그렇죠? 쉽지 않죠? 그렇다니까요 이게 쉽지 않아요 저거 그럼 한 번만 같이 쭈루룩하니 14번을 부르셔요 안되면 저한테 의지하셔서 쫙 불러보는 연습이 필요하니까 하신 다음에 앞으로 돌아가자고요 심야 시작 심야 삼경 슬픽이 운오곤 일어나 임글리워병이 들어 침부란 속엉 참 못자니 어쩌니 넘마저 내 앞에 와서 크고 깜짝 애를 태운지 죽여나 울어라 너가도 울고 나도 울어줘야 하자 아아 깊은 밤을 같이 울어 이 밤을 새우자 아이고 내 보다 그 그 송아가 나 내일 해 앞으로 제일 맨 앞으로 돌리셔서 그야말로 주옥같은 흥타령 배워보는 시간 갖도록 하겠어요 앞소리부터 배우시는 거예요 간다 간다네 시작 간다 간다네 오오 허거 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 오오 허거 허거 나는 간다네 나는 간다네 더 잘 살아라 더 잘 살아라 아하이 보 태구 아하이 보 태구 허 허허거 다 거 거 거 거 거 거 거 허 허허거 다 거 거 거 거 거 거 성화가 낫네 해 성화가 낫네 해 흠 사 도 너도 나도 꿈속이여 너도 나도 꿈속이여 꿈속, 꿈속이여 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 이것 저것이 꿈이로다 이것 저것이 꿈이로다 이것 저것이 꿈이로다 꿈 깨이니 또 꿈이요 꿈 깨이니 또 꿈이요 깨이니 꿈도 꿈이로다 깨이니 꿈도 꿈이로다 꿈에 나서 꿈에 살고 꿈에 나서 꿈에 살고 꿈에 해 꿈에 해 꿈에 해 꿈에 해 꿈에 해 그치 꿈에 나서 꿈에 살고 꿈에 나서 꿈에 살고 꿈에 해 잘했어요 꿈에 죽어 꿈에 해 꿈에 Mort 인생 부질없다 부질없다 깨려간 꿈 깨려간 꿈 꿈을 꾸어 꿈을 꾸어 무엇들이 무엇들이 하하이고 태고 한글자막 by 한효정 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 다음 영상에서 만나요.